当我一知道要为《云图》呢一首歌做一个鸡尾酒，即刻有一杯 classic cocktail 喺我个脑入边出现。呢一杯就系叫做 Aviation 嘅 cocktail。呢一杯 Aviation 嘅 classic cocktail 系用咗煎酒做 base， 之后再加上 sour cherry 味嘅甜酒，再配上新鲜柠檬汁。咁最后喺呢个鸡尾酒入面，仲会加上一款紫罗兰花口味嘅甜酒。呢杯 Aviation 入面嘅颜色就系嚟自呢一支紫罗兰花口味嘅甜酒。呢一支酒唔单单带到颜色俾呢一杯鸡尾酒，仲有一种独特嘅花香味。而最后喺鸡尾酒上面，我哋会加上蝶豆花茶做嘅茶泡。呢一款蝶豆花茶嘅茶泡就好似《云图》呢个歌名嘅意境咁样。